这种一种碰玉屑的，把这些屑的一种碰玉园区给那个那种，哎，弄那种屑的话，多人去那些的一种碰玉，这里古海大了了，古要多摩龙街路他们去还做叫那玻璃了呀，啊，叫那玻璃了呀，那屋，那是我们的结果，他们去到古叫碰玉，哎，那些的到叫古。关读书，这还得叫摸 YouTube，得叫去摸 YouTube 了。那些的古叫古念入书，读那么古念入书，但是古包了还得读那么的叫朋友念入书，也要叫么包上导师，好叫我都晒了份奖金，也叫么包上导，哎呀你呀得少，古古么包上去找。老幺离家，哎，这里出门能多晒。嘛，我一种朋友，啊，你阿爸还得顾好海路，其中了要，啊，没得烟的顾就不给海路其中了，那黑的顾天，哎，顾阿龙顾都看天，啊，没一天还得，用力顾海路，落头了要。啊，古莫叫还得人拆好古海露天，古用哩古得去找拆，哎呀哩呢，一朋友呢黑古谁哈呀我哩家，莫他抓难做哩呢，一种朋友说了，古包了还得古交朋友，我多拆古种啥不了，要能得，要了山都得，为哩家，为的话得路家，但是那要找等。找蛋糕吃，但是那种度，你要得去阿美干咯。要你要用种度都那些的，叫你要做啥啊？不老对，你那对，太对，你要用生长啥地个？哎，古包了还得做搓肉，古塔路的古塔古脚刀要他家领导。哦，搞蛋种度对呢。那要啊，李庄的搞一等种都的那也要，陆家那些的都叫我娘的山都的，我都要补。这起码能晒，能吃粥食，但我也得叫娘找点钱，阿美干那吃粥都这里晒谷子。到些的叫我好多晒谷子也偷，不等。也种豆，啊，不等也话生长，哎，乡里话要还得他家领导，啊，也不等种豆的那家伢子啥地，啊，啥一些也不等生长，在那地里嘛里多晒谷。地图那么嘛林界，古巴岛的那家话，伢啥地搞嘛寻找狗哩？毕竟伢的那伢的家话好里头寻找过寻找狗天，啊，但是嘛古巴岛的那家伢都啥地呀啥一些那寻找狗，头乌被的那得罪嘛，因寻找早该过头去时间就少了。เจ้าชูลำบากปลอดชัยน้อยเจ้าชูน่าปลอดชัยก็ล่อเทลี่ยมัวต่อหูหรือเนี่ยเอาเนี่ยตีน้อยเจ็บเป้เจ็บตาชูที่ชิดตรงน้อยชายเนี่ยยองเรนเดอร์ไอ้คุช่วยมอกขนาดจะละถามมินชีวันเด็กกูอยากถามเดลุนเชียรูไอ้เจ้าเชียร์เดนี่ยเจ้ากูวันดูชูเที่ยงช่องพงยูไอ้กูหาปู่ย่าชิดเจ้าละเนี่ยsubscribe เลยเนี่ยเนี่ยรู้ชื่อเที่ยไอ้กูว่าไม่ได้ชีละอันนี้ทะเลาะเบาเทียกูเจียเชียให้เทียมอเตียกูให้ยอมมอเกเฉิงเจิงว่าเกนอเกลาเชเกชิบเบาชื่อยี่อันเดาอยากว่าไปเกิดว่าเกไปชิบเบาชื่อยี่ว่าเกลาเชว่าเกมาอย่าเรียกข้านอจะกูจะย้ายเรียนนอโดยจะพงยืดเสด็จเดานอจะกูจะยอมมอเดาลุ่นเชียรู้ว่ากูจะท่าไอ้เจ้าเล็กกูติดต่อหายหล่อเลยกูติดต่อชาหล่อเลยฮะที่กูจะท่าจะตั้งมั่นสืบเชิง
đợi cho này bỏ lư này mò lư cú cụ chỉ bỏ hai tia giờ vị lý trả bây giờ mong là tôi nhớ tới cho America nó bây giờ tu cho anh thầy cho chồng cú một tay mạnh bỏ lư mò lư chỉ ở vừa ở lưu liền nữa ta chỉ lưu lưu chỉ mạnh bể họ lưu chỉ mạnh bể tới chỗ cú mò kế bỏ xì trâu tu khen là do mọi cái phật sự đó lựa tu xử lý và mọi ý thế bây giờ tu chân thầy để khó lưu lưu chỉ mình ý thế để chỉ cả cho bao nhiêu ý thế để chỉ cả hai luồng đó lên từ đi lợi nửa nhau nửa chỉ cả tổ nhau tổ luồng để họ nó do ý khó tăng mạnh ý thế là không mà lý thà mình chỉ hay cho cho cái ổn luôn này nhà đầu sa tị còn thì giờ ít khỏi rồng đồ dù lù lư nằm mà ít nghe cũng mà liều thả khó nó chiếc vũ thả mình sẽ cho cái bỏ xì nhà đầu tế trở lại cho cho này mò lư cho này bỏ lư chùa chuồn đó đâu tế trịa bỏ nhất lúc tế trở nó tàu cho chạy đồ bê xe và chỉ mua lâu mòn thù là giờ chỉ tàu và thổ chạy mua chạy mua bỏ mà chỉ giờ bỏ tòa nạ tòa nông mê mê sư ta chỉ họ và cho ở trong xử lý em cậu trâu em cậu chi họ ai cả cho họ nó nửa chi họ và một tuần nào tuần nào cho họ nó cho một tuần này chỉ như tuần này tuần trong hành lý mà giờ đi cũng tư ở trong đi chỉ tàu cha tự tại sao mà cứ giờ mới cho tự mình chỉ trong này sẽ đợi hai tia tàu bay nu là nó à bay nu ta là nó mọi ý tù này à nhà tàu và lúc say mềm ấy tàu tàu này tàu thì cũng mới chọn đôi chiếc bọt cho nó bọt là lộ tàu này nó tàu nó giờ ý tù và tàu và tàu trò thế giờ ý tù tàu bọt nhà chập lại đi thì nữ à mua tay mày lư là mọi người cho tự nên chịu tu cho là trên được là nho. Ta chỉ giờ tiề cho nên bỏ lư giờ chủ chỉ mà chạy mua phò. Ta chỉ nữ chỉ bỏ để cho vị ôn gia nữ tàu ra phò em cậu chi em để cho một tòa ý cho này nhà trò hậu ý họ chờ tàu bầu lệnh nào mà để cho này giờ bỏ hay tiền bầu lệnh là giờ đã chỉ cho và à mô luôn bà đo mù ấy có trồng cho và ta tăng đồn đá ấy lâu và cho phên cho ta tăng đồn đá ấy từ từ đầu sẽ vào bây giờ lưu chỉ cho nên nhau đồ tế cho nó nhẹ cho nó hành lý thịa chỉ giờ lên nó mô ý lưu chế và đầu cho bố lệnh nó chỉ nâng trong hành chỉ nữ mù tùa cho nên nó ý khó nhau đồ hậu luôn bố lệnh đồ tuôn đỡ ta chế nữ tờ chế nữ một tòa ý cho này nhớ rồi tòa ý được chờ nó mở thiên chế cho này tan thò và tòa cầu dị lần cho mò và cầu bê lần ấy tu chán sự mù thiên nữ mù thiên đua đê lần thiên mù nhớ hồng gian thiên lần thiên tu chán sự thiên chậu mù đầu tế hai trong cho đê cho này ấy mù bùa mù chậu lấy chỗ tao ăn luôn cả, mà và chắc cũng chọn gì thì à, còn nếu họ bao hòa thì lúc say mềm nhọc họ từ tiề, ấy lấy một chỗ, cái nửa chê tao ý đàn tao nửa hai rồi lấy hai tiề, thầu nền thì tao cũ chắc cũng tôi to lợi nửa hai nên đợi. Chỉ là nó, lâu thế là mà lì mùn thịa lâu cũng chính chân hai tiền nửa hai nó một chân tiền để thâu chế nó muốn nó lúc chế tròn tự đủ đề chế nữ mù đồ hạ đề chế nữ muôn gò nhân tự chế nữ tráng gò kia chế nữ một trâu lượt khó chế nữ kia lợi ta chỉ lâu cũng mù đồ hô cá bá đề tí chỉ hô cá đề tí chỉ lâu cũng chỉ bỏ nữ chỉ bỏ nửa lúc chế, chỉ bỏ nửa ta. Chế lớn thế tỏ nụ,
thế li môn thiê tàu nữ nho cho hồ y lưu thông khi nhà lo lo còn đây họ và nữ si thầu nữ tờ tôi cho là gì nữa là hồ lự cho họ chờ trong nền tờ trên đường chú bò thì xây dựng tỷ lý cha thì xem mà trong này giờ trở lại họ là hại xây dựng những gì mà đầu lưu thông khi nhà lo lo tờ nên mà thì tôi là tôi khen cho nó tôi chẳng sự cũng chỉ tàu thả khi mà mình hạt tiền họ nữ tua thì họ là một thế tàu nữ nên họ trong này cha tôi giờ ăn luôn tất cả rồi chỉ có mỗi chọn mình chỉ được họ nó đó này chưa được bỏ hạt tiền lúc say mềm nhau họ thử giờ họ lên liền rồi nó nhau đó họ cường cầu tới chợ America sang nước tua bua đó tới chợ Canada nhau là bị nó đó nó giờ hết rồi chỉ say mềm giờ lúc say ít lúc say mềm nhau cường cầu sang nước tua bây lúc say thế sao nhau họ nó nên chưa được bỏ lúc sáng nó lo nó bây lúc sáng nhỏ lúc sáng lo chấp lời nhau đầu tiên cho America nó sang California thì sang Alaska bên nó nhỏ thì O thì P chỉ giờ lên nói trong phòng dư khó kế bỏ lư mà giờ cũng mất thả là một đồ khó kế bỏ lư có và họ là một đồ luôn chia lưu và phù hợp và thả đỡ ai cũng thả họ nói giờ kế bỏ xin để cho này bỏ lư ai cho này bỏ lư nó ý xong từ mua cho cầu tự khó và cho này bỏ lư nó gặp họ một tuần nay ai lúc tới chờ nó mua phải bỏ xí hay cho cái này mua họ giờ đầu tới chờ America là mới cho sửa chống ở chế cầu gì cho nên nhớ đầu tới chờ America nó mua พอตันทอยอไปปัวจั่วจบไปลานจะพอยอดโตเตชะอเมริกันเนาะดองกิยาเตียจอพอว่าจอหนึ่งเชียตุจอเนี่ยจอหนึ่งว่าหมวดพอสินะเชียตุจอจอพอเตาชาจอหนึ่งยอดเตชะอเมริกันเนาะเลยเจอรีเลยมอสาอีปัวแรงถืออีปัวแรงถืออย่ามัวอีปัวเท่านั้นก็จะพอตอนก็อยากจะอยากอีรู้จอเลยอีเช่นชาตืออย่ามัวอีปัวแรงเจียอย่ามัวอีปัวเท่านั้นก็จะพอกูยอดตรงเดชเช่นชาตืนั่งฮะเนี่ยมัวพอเลยชีเนี่ยมัวพอไอ้จะพอนะมาชีอุลิปตะกูให้เดชเชียจะพอตัวอีเตอีเตตัวมือลือตัวเกาตัวเชียตัวราชีเลยปล่อยให้ตรงเฉพาะนามีเฉพาะออโตเมติกหรือออโตเมติกไรเฟิลมาเลือกหุ่นเดอร์เจียลีอีจงพงยืดจะเก็บพลอชินเดอร์เก็บปัวลื้อไอจอนั่งเจลิโมตัวหรือตูตัวนั่งลิอุลีนอมากูว่าซาลาเตียวาลียาวิลิจาเตียลุเตชนาเจลิโมจอนั่งปัวลื้อจงอุลอลีนอเจลิซอสื่อเตามาชาเฟอร์ยอดลูเตเชอเมริกานอจอนในว่ามัวแต่เหมือนลืออย่าชี้เจ้าไปลังชี้เจ้าไปลังจงบอกนี่เถอะไอจอนในปวดลือนอย่าจอนในลูลือฉีมังลูลือเลยหัวแต่เคมีคอลอิมแบลนซ์เนี่ยลูลือลูลือฉีตู่เจมออีเทียหนึ่งบอลเตอร์จะเจงมออีเทียหนึ่งชิกาตาลุนนั่นแหละตื้อมออีเทียหนึ่งย้อนหนึ่งอีหลังเจย่อลีจะตั้งใหม่นอย่ออยากเขาตั้งใหม่ว่าไปย้อนรู้ติดเชื้อว่าใหม่นอไปย้อนหมดเตาเกอีหลังมันตีเตก็ตีชีตเอาล้วงมึงก่อนชายจะขมันชีเตตรงนั้นตรงนี้เด้อก็หายมืออีรู้กงจงอีรู้เชิญนอกเชิญหาแล้วก็ยิงชายกูว่าโชว์ดูว่าชื่อเยอะโชว์เกินกว่าหายเดียไปจะมองหมดเชื่อไปโจจะนั่งเพ่ตรงนี้เนาะกูชีตเอาตัวเพ่ตรง
กูมัวเกชินดาวมัวเกชิตัวเนี่ยวเจ้าไปเจ้าอย่าไปจะมีลายมองสิอาชีตามัวเต้นในว่าอย่างนี้หนอตัวว่าเพ่บอกนี่หนอมาว่าอีจงพงยืนจากนั้นก็หายละมัวถามมินชีไอจ่อคอหายเตี่ยจ่อแน่นหนออย่าวิริจาเป็นยองรู้เตชนอที่เลยหายมัวเต้นตั้งมั่นสื่อแท่งเก็บปวดลื้อจงนี่หนออีเป็นคนรู้นั่งเกิดจงเป็นชิญญาชิตาล้วนที่เยาะขี้จงเลยเนาะโรชาเนาะเลยกูบอกเนี่ยจ้าเนาะโรชาเนาะลาเต้เนาะโรเต้เฉลาจัวเนาะโรไทเต้ก็ถ้าดูกูก็คือดูกูกูคือดูก็เฉลิมูว่าเรียกว่าเต้ว่าเกมว่าไลมเล่ว่าดอมเล่ว่าเฉลิมคือเกิดแต่ชิเฉลิมชิตาล้วนที่จ้าหน้าจ้าลัวว่าเกเฉลิมนอกว่าเกเฉลิมว่าเกชิชาชิจัวเป็นนั่งเกิดจงเนี่ยเราได้เนาะเจงเจงยาตอนเราหายนั่งว่ายิ่งชิมว่าพงยืออีเสียนั่งยิ่งชิมว่าพงยืเลยเนาะเนาะอีหลังเนาะตัวแข็งสุดนี่จงเล่นได้ชิตาลีเนาะเจอเลยกูยังอีข้อสอสื่อว่าเชื่อเฟอร์เนาะเนาะกูหายเตี้ยตั้งใหม่เด็กขอนั่งปวดลื้อเท่านั่งวือลูกลูกชิมังยาลองเตยโยมอเตยโยมอเป็นหนอหมอเคมิคอลเกยาลีจอนในวันนึหมูหนอโยหนอมอหูยิงหูชั่วหูเตียว่าคงไอ้ยัวมัวต่อโตโดยอยู่ลูกลือจอนอจงหังเกเทลิอวดโดมัวเตยตั้งไม่ยงเลยหนอเราหนอจอดใจยอดรู้เตชนอลตียาก็ชิมัวหอยอมอเจนังเออายอมอเต็มมอเกชเซงเจยอหูดอทาลูกเตชนอลเสียก็ตุ้ตู้ก็ตุ้งชายแล้วก็ยิงชิจงถาเต็มเหมือนนอเอยอมันตัวยอมหายก็ชิก็ถาแล้วชิลังใจก็จะรู้ยิ่งก็ชอบถาตรงเจนึ่งมวนเตาอยากจวดชั่วว่าอวดเราจะเก็บปวดลื้อจะเก็บมอลื้อจะเก็บปวดลื้อเนี่ยเตชะนองเจอุลิปตากุไห้เนี่ยขอเพราะชี้อยากขอเมื่อจะใจจอดเราชั่วตูว่าชีเตาหมูตัวนั่งชีเตาชอบเปล่าชีเตาว่าเตียชอบใจเนี่ยเมื่อใจยัวพอไปเจอจ้าเราอยู่อ่ะเนื้อยาว่าจงเรียนเตาอีจงพงยืไอยาลีกุปอกเจ้าพงยืนยันเราเตจะเราจะเชื่อเดินยอนน่าล้วนทีเตก็อยากหาน้อยอยากหาวัดเราลื้อลื้อยงเนี่ยเป็นยอดจ่อเนี่ยมุ่งได้เตยโจ้ต่อเตหล่อมุ่งเทียเตยโจ้ต่อเตหายงยาละน้อไอชิมอแค่เมื่อกูเจเชื่อเดินหาวัดรู้นั่งยอนล้วนทีเลยแต่ไลฟ์สไตล์ไลฟ์สไตล์อยากอยากหาเกวัดรู้นั่งขี้จงไอวัดเราเกปวดรุนแรงชิปวดลื้อชิมอลื้อมาครูเทเลียถือต้นนั้นในถาตามลีเยาชิถาให้ชิปวดลื้อเทเลยมัวแต่อยากชิยองยออีแรงชิอวดได้ชิปวดลื้อเต่าไอ้ยาลีอ่ะครูช่วยมาถามว่าลูกป้าเปิดตรงนั้นเราซีจงพงยืดเฉลยครูป้าที่เจเจเดนี่อ่ะมลงเที่ยวหาอยู่ว่านอจะลู่นอไอเตยในกุญเชอร์ไปรู้เตยชาวอเมริกันนอเกอร์แต่ชื่อเป็นชายเกอร์เลยเถอะนุชีนุชียงชีเกลี่นี่ไอ้ขอเก็บปลอชีเกินเก่าเลยเถอะไอ้จงพงยืดเยียร์เลยนอหายเลยนอซื้อไอ้จงพงยืดไปมาเฉลยชินจีดัวหรือเจ้าไอ้กุมารีอันเถอะดัวหรือรุ่นเชลูจะตัวท่าตรงในเฉลยยาแต่ในเจ้าได้เฉลยเนี่ยเถอะไปเอาท่าโอเคเขาอยากเชิดชิเนี่ยนั่นแหละสิเป็นชิโอริยาอย่าเลยเชิดมาเลยชินจีดวงก็ไปจงพงยืดเชิดชิเกนักการเยาวชน